เดือด บอสนก พงศกร ได้ออกมาโพสต์เคลื่อนไหว สั่งห้ามสมาชิกวงหนึ่งและก็วงสอง เสียงวิหคและอลังการโชว์ 500 กว่าชีวิต ห้ามเข้าไปพักที่รีสอร์ทแห่งนี้อยู่ที่ร่มสัก หลังจากที่คลิปแชร์กันว่อนทั่วโซเชียล สมาชิกวงเสียงวิหคถูกไล่ออกจากรีสอร์ทดังกล่าว ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน กลายเป็นประเด็นฮ้อน ประเด็นดราม่าประจำอาทิตย์นี้ไปแล้วท่านผู้ชม หลังจากมื้อคืนนี้เห็นคลิปเนาะ ถูกโพสต์ ถูกแชร์กันระเนระนาด เรื่องก็มีอยู่ว่าทีมงานของเสียงวิหคได้ไปพักอยู่ที่รีสอร์ทแห่งหนึ่งอยู่แถวร่มสัก แล้วไปพักแล้วก็จะมีหมู่คู่เนาะ ศิลปินคือกันนั่นแหละนำกัน ได้เข้ามาลิ้น ได้เข้ามาเที่ยว ตามปกติแล้วนะ คันกรณีว่าเฮาไปพักอยู่โฮงแฮมนี่ เฮาไปพักอยู่โฮงแฮมนั่น ต่างจังหวัด ในฐานะที่เฮาเป็นคนนอกพื้นที่ ไปพักอยู่หั่นแล้ว เฮาก็จะมีหมู่เพื่อนของพวกเฮาเป็นคนในพื้นที่ อาจจะเข้ามาหา อาจจะเข้ามาลิ้นนำ แต่เขาก็บ่ได้เข้าไปอยู่ในห้อง และไปสร้างความเนืองนันอยู่ในห้องพักแต่อย่างใด เขาเจ้าก็นั่งซุมแซวกันอยู่ที่เดิ่น มันมีโต๊ะ มันมีม้าหินอ่อน มันมีโต๊ะหินตั่งหิน ที่ให้แขกคนมาพักได้นั่งกัน เขาก็นั่งกินข้าวกินน้ำ อาจจะมีสังสรรค์กันเล็กน้อย ซึ่งมันห่างจากตึกห้องพักประมาณ 50 กว่าเมตร ตามที่ข้อยเบิ่งด้วยสายตา มันก็บ่ถึงขั้นว่าเนืองนันคนอื่น แต่ว่าบาดเนี่ย ผู้ดูแล เชื่อว่าอาจจะเป็นเจ้าของที่พัก ได้มากล่าวนู่นนี่นั่น บอกว่ากฎระเบียบห้ามเอาคนนอกเข้ามาเด็ดขาด มันมีกฎระเบียบอยู่ ข้อยถามแน่ ในฐานะที่เฮาก็คนก็เคยไปเที่ยวหั่นเที่ยวนี่ ทุกครั้งที่พวกเจ้าเข้าไปโฮงแฮม พวกเจ้าไปเลาะไล่อ่านบ่ กฎระเบียบบ่ ซอกกฎระเบียบมันติดอยู่ไส ติดอยู่หม่องใด เฮาไปไล่อ่านบ่ 99 เปอร์เซ็นต์ คนจะบ่อ่าน คนจะบ่เฮ็ดแบบนี้ ทางที่ดีนะ โฮงแฮมคันมีข้อห้ามเนาะ ที่สำคัญเขาจะบอก โฮงแฮมเฮาห้ามโน่นห้ามโน่นนี่ อยู่เคาน์เตอร์เขาจะบอกแบบนี้ แต่โฮงแฮมบ่ได้บอก รีสอร์ทบ่ได้บอก แต่มันผิดขนาดใดวะ เฮาไปพักแล้ว หมู่เฮามาลิ้นนำ แล้วนั่งลิ้นอยู่โต๊ะหินหน้าโฮงแฮม มันผิดขนาดนั้นพุ้นวา จึงก่อให้เกิดเถียงทะเลาะกัน จึงเห็นคลิปปล่อยออกไป บอสนกก็เลยออกมาโพสต์เคลื่อนไหวว่าแบบนี้ เจ้าของรีสอร์ท คุณเห็นดราม่าหรือยัง ว่าซั่นเด้ ไร้วุฒิภาวะ จั่งแม่นเจ้าเรียนสูงซื่อๆ 500 ชีวิต เสียงวิหค อลังการโชว์ ห้ามไปพักอีกเด็ดขาด ว่าซั่นเด้ หาบ่ได้ เฮาก็นอนอยู่ตามเดิ่นวัด ตามลานวัด บ้านกองขี้รีสอร์ทที่ร่มสัก ว่าซั่นเด้ ป๊าดโธ่ เจ็บแสบขนาดใด แล้วพวกเจ้าฮู้บ่ ศิลปินผู้ที่ถูกไล่ออกจากรีสอร์ทมื้อวานนี้ ลาวก็เป็นทั้งศิลปินดังประจำวงเสียงวิหค ที่สำคัญลาวก็เป็นเจ้าของบ้านพัก โฮงแฮม คาเฟ่เช่นเดียวกัน โอ้โห งานนี้บ่ธรรมดา ให้ทุกคนไปชมคลิปวิดีโอเหล่านี้ซะก่อน เหตุการณ์มันจะเป็นแนวใด แล้วพวกเจ้าฟังแล้วมีความคิดความเห็นแนวใด อยู่ข้างไผ ให้ไปฟังเบิ่งซะก่อน ครับ ใช่ ถ้าพ่อแม่มาหาผมอย่างเงี้ย พี่น้องเอ้ย เบิ่งเอา ไม่เกี่ยวค่ะ มันก็ต้องแจ้งก่อน คุณจะเข้ามาโดยพลการไม่ได้ ก็น้อง อยู่ โอเค ให้เฉพาะผู้ โอเค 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 พวกผมเข้าใจละ น้องๆ พ่อบ่เป็นหยัง คือตอนนี้ก็คือเข้าใจแล้วนะครับ ว่าที่พักเขาไม่ให้คนนอกเข้า เดี๋ยวผมจะออก ไม่ แต่ว่าแล้วเสียงดังไง แล้วก็ ฉันไม่ได้บอกว่าคุณเสียงดัง แต่ ใส่เสียง การที่พูดเสียงแบบนี้เพราะว่าต้องการอธิบายให้คุณเข้าใจ แต่ปกติแล้วเราไม่เคยเจอลูกค้าที่มีปัญหาแบบนี้ไง ถ้าเราบอกว่าโอเค กฎระเบียบเราเป็นแบบนี้ เขาก็เข้าใจกับเรา คือผมเข้าใจพี่แล้วไง ในส่วนของเรื่องงาน ทำไมพี่ต้องใช้ขึ้นเสียงนู่นนี่นั่นอะไรนู่นนี่นั่นอะ เฮ้ยทำไมเรางานบริการเราเป็นแบบนี้ จะมาคอมเพลนเราอย่างเงี้ยมันไม่ถูกต้องไง เอ้า แล้วคุณไม่มี ผมคือลูกค้า วิดีโอ ถียง ไม่ได้ถ่ายคุณเลย มาดูได้ ฉันฟ้องนะ อ้าว ผมก็ฟ้องคุณได้ ผมถ่ายตัวเอง เธอถ่ายตัวเองแต่เนี่ย ยังไม่ถ่ายค่ะ ก็ดีแล้วที่ยังไม่ถ่าย แต่ยกขึ้นมาเนี่ย ยกแต่ยังไม่ถ่ายเลย ก็ดีแล้ว เบิ่งเอาเด้อ ก็ดีแล้ว ไม่ได้เดินอยู่แถวนี้ แล้วพี่ได้แจ้งน้องๆตั้งแต่แรก กฎระเบียบมีอยู่ค่ะ ไม่มีใครอ่าน แล้วใครจะไปอ่าน ไม่ได้ไปอ่าน มาถึงแล้วก็ลงไปแจ้งก็อาบน้ำเลย กฎระเบียบมีอยู่ คือเราไม่คิดว่ามันจะเลวร้าย แล้วสรุปคุณจะออกหรือยังคะ เดี๋ยวจะออกแล้วครับ เชิญค่ะ เพราะว่าลูกค้าอยู่นิ่งหมดแล้ว ด้านหน้า ผมขอแบบ เขาจะปิด โอนเงินให้พี่ก่อนแล้วผมค่อยออกได้ปะ ไม่ต้องโอนค่ะ จะเปิด ไม่เปิดค่ะ ไม่รับค่ะ จะให้ไปกินข้างนอก ไม่รับ แล้วคิดว่าผมอยากนอนเหรอ ก็ไม่ได้ว่า แล้วคิดว่าผมอยากเข้ามาเหรอ ถ้าไม่อยากเข้าก็เชิญเลยค่ะ เชิญ คิดดูเอา แค่มาจอดรถ น้องน้องอายุยังเด็กอ่ะ น้องก็น่าจะรู้การบริการแบบนี้ เชิญเลยค่ะ ไม่เกี่ยวค่ะ จริงๆอ่ะ มันคือมันเต็มมาแล้ว แล้วที่เนี่ยไม่ขายใน Booking Agoda ที่นี่ค่อนข้างเป็นส่วนตัว ฉันไม่ขายห้อง ไม่ได้เกี่ยวว่าที่เงียบ คุณไม่โอเคกับ คุณไม่ได้มาตอนที่ลูกค้าเยอะ คุณอย่ามาพูดว่าที่นี่ทำไมถึงเงียบ คุณไม่รู้ว่าการบริหารเป็นยังไงของที่นี่ เอานั่งกินแล้วก็มึงก็มาส่ง ไม่ได้ต้อง ฟังแล้วพวกเจ้าฮู้สึกแนวใด พวกเจ้าเข้าข้างรีสอร์ทบ่ หรือเข้าข้างศิลปิน เงินไปเช่านี่บ่แม่นน้อยๆ ได้ยินว่า 2,000 กว่าบาทต่อคืนหนึ่ง บ่ได้เงินคืนซ้ำแม่นบ่ เฮ้ย ราคาก็บ่ได้แม่นถูกๆ ราคาแพงขนาดนี้ แล้วไปจำกัดเฮ็ดหยัง คันกรณีว่าลาวไปพักผ่อนแล้ว ลาวไปเปิดห้องแล้ว ลาวไปเกณฑ์เอาหมู่ลาวสี่หน้าห้าคนมานอนนำ โอเค อันแนวนี้แท้ค่อยเข้าใจได้ ห้องหนึ่งอาจจะนอนบ่ให้เกินสองคน สูงสุดสามคนบ่ คันหลายกว่านั้นต้องให้เปิดห้องใหม่บ่ คันแนวนี้เนี่ยโอเคค่อยเข้าใจ แต่อันนี้นะหมู่เพื่อนพรรคพวกมาหลิ้นนำ เขาก็บ่ได้ไปนอนแหย่กันอยู่ในห้องหั่น บ่ได้ไปนอนแหย่กันอยู่ในห้อง แล้วก็บ่ได้ไปซุ่มแซวกันอยู่ในห้อง ซุ่มแซวกันอยู่นอกตึกนอกอาคาร แล้วมาเว้านู่นนี่นั่น แทนที่คันกรณีว่าเจ้ามีวุฒิภาวะพอ เจ้าก็มาเว้านู่นนี่นั่นแหละ แล้วเขาก็หยุดแล้วนะ เขาพยายามที่บ่อยากทะเลาะต่อว่าต่อเถียงเขากับเจ้า เขาก็บอกว่า โอเค เฮาพอ พอ พอ แต่เจ้าก็ยังแถยังเว้าคำบ่สุภาพไปตื่ม เฮ็ดให้คนหล่มสัก ชื่อเสียงป่นปี้ไปกับรีสอร์ทแห่งนี้ แต่ว่าทางทีมงานเสียงวิหคก็บอกว่า มันบ่ได้เหมารวมนะ เขาเจ้าก็บ่ได้เหมารวมว่าคนหล่มสักบ่ดี เขาเจ้าเว้าแต่เฉพาะเจาะจงรีสอร์ทแห่งนี้ ท่านผู้ชม ใผอยากฮู้ให้ไปเบิ่งอยู่ในศิลปินของเสียงวิหคก็แล้วกัน ลาวจะออกมาไลฟ์สดอีก เห็นแวบๆ หว่างกี้นี่ท่านผู้ชม ต่อไปมันจะบ่แม่นแต่เฉพาะศิลปินทีมงานเสียงวิหค 500 กว่าชีวิต มื้อนี้เตรียมเบิ่งข่าวเด้อ วงหมอลำเป็น 40-50 วง เดี๋ยวจะพากันแบนรีสอร์ทกองขี้แห่งนี้ ท่านผู้ชม FC แฟนคลับ เอ้า สรุปรวมแล้วกะเป็นเทรนด์ฮิตประจำวันไปได้ ท่านผู้ชม FC แฟนคลับ เดี๋ยวมารอติดตามเบิ่ง เจ้าของรีสอร์ทจะออกมาเคลื่อนไหวอีกครั้งบ่ เพราะกระแสมันตอนนี้มันโด่งดังฮือฮาไปทุกแพลตฟอร์มแล้วบาดเนี่ย อาจจะมีคนไปขุดไปคุ้ยชื่อรีสอร์ทออกมา เดี๋ยวเจอกันแน่นอน ท่านผู้ชม ฝากกดไลค์กดแชร์กดติดตาม เป็นกำลังใจให้ทีมงานเสียงวิหค สบายดี